విశుద్ధ సంగీత పోషకురాలు పునీత శశిని అమ్మగారి మహోత్సవాన్ని పురస్కరించుకొని పునీత శశిని అమ్మగారి సంగీత అకాడమీ వరంగల్ గురుపీఠం నందు ఉన్నటువంటి అకాడమీ వారు మహాపూజ్యశ్రీ డాక్టర్ ఉదమలమాల గారి శుభ ఆశీస్సులతో మరి నడిపింపులో క్రీస్తు స్వరాభిషేకం అనే భక్తి సంగీత కార్యక్రమాన్ని పురస్కరించుకొని బృందగాన పోటీలను ఈ మన వరంగల్ గురుపీఠంలోని కరుణాపురం డీనరీ స్థాయిలో ఎంతో వైభవపేతంగా జరిపించడానికి మీ అందరి సహకారం ఎంతో అమోఘం కావున ఎంతో సుదూర ప్రాంతాల నుండి మరి ముఖ్యంగా కరుణాపురం డీనరీలో ఉన్నటువంటి 12 విషయాల నుండి విచ్చేసినటువంటి గాయకులకు సంగీతకారులకు మరి ముఖ్యంగా ఈనాటి బృందగాన పోటీలకు న్యాయ నిర్ణేతలుగా వ్యవహరించడానికి దివ్య వాక్య కేంద్రం ముత్తడి నుండి అదేవిధంగా హైదరాబాద్ అగ్రపీఠం నుండి విచ్చేసినటువంటి పూజ్య గురువులకు మరియు సంగీతకారులకు సంగీత విద్వాంసులకు అదేవిధంగా ఈ యొక్క కార్యక్రమం ఇంత గొప్పగా ఇక్కడ జరిపించడానికి ముఖ్య పాత్ర పోషిస్తున్నటువంటి మన కరుణాపురం డీనరీ డీన్ గురుశ్రీ మారపల్లి ప్రవీణ్ పాదురి గారి యొక్క సహకారంతో ఈనాడు ఇక్కడ ఏర్పాటు చేయడం జరిగింది. కావున మరొకసారి ఈ యొక్క బృందగాన పోటీలో పాల్గొనడానికి విచ్చేసినటువంటి మీ అందరికీ మరొకసారి మా పునీత శశిని అమ్మగారి సంగీత అకాడమీ తరఫున హృదయపూర్వక స్వాగతం, సుస్వాగతం, ఘన స్వాగతం పలుకుతున్నాం. థ్యాంక్ యూ. ఈనాటి యొక్క కార్యక్రమాన్ని మనము ప్రారంభించుకుంటుండగా ముందుగా మరొకసారి ప్రార్థన గీతంతో కేవలం ఒక పల్లవి చరణాన్ని పాడవలసిందిగా మన పునీత శశిని అమ్మగారి సంగీత అకాడమీ ప్రెసిడెంట్ శ్రీ కల్పాల ప్రవీణ్ గారి సమయంలో వేదిక మీకు ఆహ్వానిస్తున్నాను. వీరు ప్రార్థన గీతం పాడి యొక్క కార్యక్రమాన్ని మనం ముందుకు తీసుకెళ్ళాం. భక్తిలో ప్రార్థన గీతంతో దయచేసి చేసుకోవాలి. నాటి కార్యక్రమంలో భాగంగా ఇప్పుడు ప్రారంభ ప్రార్థన చేయవలసిందిగా మన కరుణాపురం డీనరీ డీన్గా ఉన్నటువంటి గురుశ్రీ మారపల్లి ప్రవీణ్ పాదురి గారి సమయంలో వేదిక ఆహ్వానిస్తున్నాం. చేతులు జోడించుదాం, నిమిషం తరలో వచ్చి ప్రార్థించుదాం. సర్వమును సృష్టించి పాలిస్తూ ఉన్న మా ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాలం వేళ సంగీత స్వరములతో మిమ్మల్ని మహిమపరచుటకు, మీ ఆత్మీయ అనుగ్రహ వరప్రసాదములతో ముందుకు సాగుటకు
ఈరోజు మాకు ప్రత్యేకంగా కేటాయించి నడిపిస్తూ ఉన్న ప్రభువా మీకు వందనములు. మా కరుణాపురం డీనరీలో ఉన్నటువంటి గాయకులు, సంగీత విద్వాంసులందరినీ దీవించి ఆశీర్వదించమని, ఈరోజు ఏర్పాటు చేయబడినటువంటి బృంద గాన పోటీలను మీరు ముందుండి నడిపించమని ప్రార్థిస్తూ ఉన్నాం. మీ ఆత్మీయ అనుగ్రహ వర ప్రసాదముల బలముతో పునీత సెసిలియమ్మ గారి ప్రార్థన వేడుదల, పునీత జోజప్ప గారి యొక్క కాపుదలలో మమ్మల్ని అందరినీ నడిపించమని ప్రార్థిస్తూ, ఈ అకాడమీకి సేవలు అందిస్తూ ఉన్నటువంటి డైరెక్టర్ ఫాదర్ సురేందర్ గారిని, కోర్ కమిటీ మెంబర్స్ అందరినీ, ఈ బృహత్తర కార్యక్రమంలో సహాయ సహకారాలు అందిస్తున్న ప్రతి ఒక్కరిని దీవించమని, ఇక్కడ చేరి ప్రార్థిస్తూ పాటలు పాడుతూ మిమ్మల్ని మయపరచకు ఇచ్చేసినటువంటి గురువులను, మఠవాస్తులను, గృహస్థ క్రైస్తవులను, యువతీ యువకులను, బాలబాలికలందరినీ దీవించి నడిపించమని మా ప్రభును మీకు మోడని చేస్తున్నామని ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. మా అందరి కోసం ప్రార్థించి మీరు మమ్మల్ని ఈ విధంగా ముందుకు నడిపిస్తున్నారు. మీ ప్రోత్సాహానికి మరొకసారి ధన్యవాదాలు ఫాదర్. అందరూ రకరకాల ధ్వనులతో మన డీన్ గారికి అభినందనలు. ఇప్పుడు ఈ యొక్క కార్యక్రమాన్ని పురస్కరించుకొని ఆహ్వాన పలుకులు పలకవలసిందిగా పునీత సెసిలియమ్మ గారి సంగీత అకాడమీ డైరెక్టర్గా ఉన్నటువంటి గురుశ్రీ నమేంద్ర సురేందర్ గారి సమయంలో వేదిక మీదకి ఆహ్వానిస్తాం. అందరికీ క్రీస్తు నామములో శుభములు మరియు నమస్కారాలు. పునీత సెసిలియమ్మ గారి మహోత్సవానికి, క్రీస్తు స్వరాభిషేకానికి, అదేవిధంగా కరుణాపురం డీనరీ స్థాయి పునీత జోజప్ప గారి నామ సంవత్సర ప్రత్యేక ప్రార్థనలకు ఇక్కడికి విచ్చేసినటువంటి మీ అందరికీ ప్రత్యేకంగా స్వాగతం, ఘన స్వాగతం. కరుణాపురం డీనరీ అధిరథ మహారథి అని చెప్పవచ్చు ఫాదర్ మారపల్లి ప్రవీణ్ గారికి, ఇక్కడికి విచ్చేసినటువంటి కరుణాపురం డీనరీ గురువులకు, మఠవాసులకు, కన్యాస్త్రీలకు ప్రత్యేకంగా ఆహ్వానం. ఈ సంగీతార్చనలో, సింగింగ్ కాంపిటీషన్స్లో న్యాయ నిర్ణేతలుగా వ్యవహరించడానికి సుదూరంగా ఇక్కడికి విచ్చేసినటువంటి రెవరెండ్ ఫాదర్ చిన్నబర్తిని బెంజమిన్ గారికి, ముత్తంగిలో సేవలు అందిస్తున్నటువంటి బోస్ అంకుల్కి ప్రత్యేకంగా హృదయపూర్వక స్వాగతం, ఆహ్వానం. అదేవిధంగా ఈ యొక్క కార్యక్రమానికి వివిధ విచారాల నుండి, గ్రామాల నుండి ఇక్కడికి విచ్చేసినటువంటి యువత గాయక బృందాలకు మరియు సంగీతకారులకు ప్రత్యేకంగా ఆహ్వానం తెలుపుకుంటున్నాను. మీ అందరికీ హృదయపూర్వక స్వాగతం, ఘన స్వాగతం. మొట్టమొదటి పార్టిసిపెంట్ గ్రూప్గా పెద్ద రాంపూర్ వారి బృందం దయచేసి ముందుకు రావాల్సింది కోరుతున్నాము.
పూసలు నీ ప్రేమను చాటుచున్నది తండ్రి దేవుని మహిమను వెల్లడి చేయుచున్నది దేవుని మూడు పూసలు నీ ప్రేమను చాటుచున్నది తండ్రి దేవుని మహిమను వెల్లడి చేయుచున్నది జపమాల మాత రూపంలో వెలసిన మరియమ్మ జపమాల మాత రూపంలో వెలసిన మరియమ్మ
నీకే వందనమమ్మా దయామయిని తల్లి నీకే వందనమమ్మా సుగుణశీలివమ్మా అమ్మా పుణ్యశాలివమ్మా సుగుణశీలివమ్మా అమ్మా పుణ్యశాలివమ్మా నీదు జన్మమమ్మా అమ్మా దైవ చిత్తమమ్మా నీదు జన్మమమ్మా అమ్మా దైవ చిత్తమమ్మా దైవ తనయునికి జన్మనిచ్చిన దైవ తనయునికి జన్మనిచ్చిన ధన్య చరితమమ్మా ధన్య చరితమమ్మా వందనమమ్మా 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 నీకే వందనమమ్మా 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 నీకే వందనమమ్మా దయా ప్రాప్తురాలా నీకే వందనమమ్మా దయామయుని తల్లి నీకే వందనమమ్మా దయా
మాతవు నీవే మా అందరి మాతవు నీవే. థ్యాంక్ యూ. మహనీయుడా మహిమాన్వితుడా నిష్కలంక మరియకు విగ్రహవరుడా మహనీయుడా మహిమాన్వితుడా నిష్కలంక మరియకు విగ్రహవరుడా దయతో మమ్ము దీవించండి మా కొరకు
లేదు, చెదరని విశ్వాసముతో విధేయించినారు. కలనైనా ప్రభు మాటను విస్మరించలేదు, చెదరని విశ్వాసముతో విధేయించినారు. కన్యమరియ మాతకు పరమదేవసుతునకు సంరక్షక దూతమై కాపాడినారు. దయతో మమ్మ దీవించండి, మా కొరకు ప్రార్థించండి. దయతో మమ్మ దీవించండి, మా కొరకు ప్రార్థించండి. మాన్యనీయుడా, మహిమాన్వితుడా, నిష్కలంక మరియకు నిగ్రహవరుడా. మాన్యనీయుడా, మహిమాన్వితుడా, నిష్కలంక మరియకు నిగ్రహవరుడా. దయతో మమ్మ దీవించండి, మా కొరకు ప్రార్థించండి. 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 పునీత జోజప్పా, తిరుకుటుంబ పాలక, నీ నామము పావనం, నీ జీవితం ధన్యము. పునీత జోజప్పా, తిరుకుటుంబ పాలక, నీ నామము పావనం, నీ జీవితం ధన్యము. పునీత జోజప్పా, జ్యోతులు వెలిగిన వేళ, పూలు పూచిన వేళ, జీవన పూజా వేళ, ప్రభునకు స్వాగతమీయా. జ్యోతులు వెలిగిన వేళ, పూలు పూచిన వేళ, జీవన పూజా వేళ, ప్రభునకు స్వాగతమీయా. రండి
పితా పుత్ర పవిత్రాత్మ నామమునా ప్రభు క్రీస్తు శాంతి సమాధానములు మీ అందరితో నుండునుగాక. మీ ఆత్మతో ఉండునుగాక. క్రీస్తునాథుని యందు పూజ్యులైన భక్త సుశీలియమ్మ గారి సంగీత అకాడమీ దర్శకులు ఫాదర్ సురేందర్ గారికి, నేడు మనం జరుపుకునే సుశీలియమ్మ గారి సంగీత పోషకురాలు, పేట్రనెస్ ఆఫ్ సేక్రెడ్ మ్యూజిక్, పవిత్ర సంగీతం యొక్క పునీతురాలు పండుగ సందర్భముగా ఈ కరుణాపురం డీనరీలో ఈ బలి పూజను స్వరసురాగాలతో ఏర్పాటు చేసిన కరుణాపురం డీన్ ఫాదర్ మారపల్లి ప్రవీణ్ గారికి, ఈ జీవధార కేంద్ర ప్రధాన గురువుకి ఫాదర్ చార్లెస్, విచారణ గురువులకు, ప్రవీణ్కు, ఇతర గురువులందరికీ, ఇక్కడ కూడిన మీ అందరికీ, సంగీత ప్రియులు, సంగీత పోషకులు, కళాకారులు, కళా హృదయాలు కలిగిన మిమ్మల్ని అందరినీ నేను సుశీలియమ్మ గారి పండుగ సందర్భముగా ఎంతో ఆనందముతో మీకు అందరికీ అభినందనలు తెలుపుచున్నాను. కనుక సంగీతము, గీతము, సంగీతము, సాహిత్యము, సంగీతము రెండు కవల పిల్లలు లాంటివి అన్నమాట. మన రెండు కళ్ళెట్ను భగవంతునికి అతి ప్రియమైన కళ. దేవుడికి మాట్లాడటానికి శక్తినిచ్చాడు, అది చాలదన్నట్టుగా పాట పాడేదాన్ని మాటనే పాటగా. ముఖ్యంగా మన క్రైస్తవ విశ్వాసములో బైబిల్లో చాలా చోట్ల దేవుని స్తుతించడానికి మనకు మాటలు చాలనప్పుడు పాటలు, స్వరములోనే కాదు మౌనంలో కూడా, ప్రపంచమంతటా కూడా రెయిన్బౌల్ ఈ మౌన సంగీతం. జోజప్ప గారు ఎట్లా మాట్లాడకుండా మాట్లాడాడు, పాడకుండా పాడాడు, తిరు కుటుంబాన్ని ఎట్లా పోషించాడు, ఒక మహా అద్భుతం. కనుక ఈ రెండు పండుగలను కొనియాడుతూ మనం ఈ సంవత్సరం అంతా మన నాన్నలందరి కోసం, డాడీ కావటం చాలా గొప్ప వరం జీవితంలో. కనుక ఒక బిడ్డను కని పోషించి పెంచటము, ఇదిగో బాల యేసుని ఎత్తుకునే భాగ్యం మరి మాతో పాటు జోజప్ప గారికి లభించింది. కనుక ఈ ఇద్దరి మహాత్ములను స్మరిస్తూ మనం ఈ ఆధ్యాత్మిక కేంద్ర ప్రాంగణములో బలి పూజ నడిపించుదాము. 19 బృందాలు వచ్చాయని తెలుస్తుంది. కనుక ఒక్క డీనరీలోనే సంగీతం అంటే ఇంత ఉత్సాహము, ప్రోత్సాహము కలిగిన మేమందరినీ, ఇక్కడ అనేక మంది క్రొత్త గురువులు వచ్చినారు, ఫాదర్ బెంజమిన్ లాంటి వాళ్ళు, దూరం నుంచి వచ్చిన వారు, సిస్టర్లు, ఇంకా ఇతరులు కూడా, గాయకులకు, వాయిద్యకారులకు నా అభినందనలు తెలుపుచు వరంగల్ పీఠం తరపున మిమ్మల్ని నేను మరి ఒకసారి అభినందిస్తూ, ఈ పూజలు దేవుని మన మాటల్లో, మన పాటల్లో కూడా ప్రకటించలేని, వ్యక్తం చేయలేని భావాలు మన గుండెల్లో ఉంటాయి. సప్తస్వరాలకు కూడా అందని పరిశుద్ధాత్మ సప్తవరాలు. కనుక వాటన్నిటిని కూడా ఇంకా ఎంత లోతుగా మనం దేవుని గురించి ధ్యానించగలం, అర్థం చేసుకుంటాం. అంత పాటలు అంత చక్కగా వస్తాయి. కనుక పాటల బృందాన్ని, ఇతర బృందాలని మిమ్మల్ని అందరినీ అభినందిస్తూ, మీ విచారణ గురువులను, ఎక్కడెక్కడి నుంచి వచ్చినారో మీ విచారణ గురువులను అభినందిస్తూ బలి పూజను సమర్పించుదాము. పూజ ప్రారంభంలో దేవుడు చేసిన సకల వీరులకు, ముఖ్యంగా పాడే శక్తిని, పాడే ఆనందాన్ని ఇచ్చిన ఆ దేవునికి స్తోత్రము, హల్లెలూయా అంటూ, అదే విధముగా మనం చేసిన పాపములను, తప్పిదములను, మన లోపములను ఒప్పుకొనొచ్చు దేవుని మన్నింపు వేడుకొందాము. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను నాను తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహుపాపములు చేస్తుని. ఇది నా తప్పు, ఇది నా తప్పు, నా గొప్ప తప్పు. అందుచేత ఎప్పుడు ఎన్నికేయండు పరిశుద్ధ మరియమ్మ, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మీరు నా కొరకు మన కర్తయ్య సర్వేశ్వరుని ప్రార్థింపవలనని బ్రతిమాలుకొంచున్నాము. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయ చూపి మన పాపములను మన్నించి మన నిత్య జీవితమునకు చేర్చుదురుగాక. ఆమేన్.
ప్రభువా దయ చూపండి, ప్రభువా దయ చూపండి, క్రీస్తువా దయ చూపండి, క్రీస్తువా దయ చూపండి, ప్రభువా దయ చూపండి. ప్రభువా దయ చూపండి. మహోన్నతమునా సర్వేశ్వరునికి మహిమా. ఉన్నతమునందు ప్రభునకు విమల మహిమ కలుగుతున్. ఉన్నతమునందు ప్రభునకు విమల మహిమ కలుగుతున్. భూమిని నిర్మల మనసు కలుగు ప్రజకు శాంతి వెలయుతన్. ఉన్నతమునందు ప్రభునకు విమల మహిమ కలుగుతన్. ధరయును గగనంబును విభూది మహత్ తెలిపెడి. స్వర్గము సన్మనస్సులను స్వామి విశుద్ధ జ్ఞాతి పొగడెదెన్. ఉన్నతమునందు ప్రభునకు విమల మహిమ కలుగుదన్. ప్రార్థించుదము. ఓ సర్వేశ్వర త్రియేక దేవా, నిన్ను కీర్తించుటకును నీ స్తుతులను గానము చేయుటకును పునీత సిసిలియను నీ దాసురాలుగా ఎన్నుకొంటివి. ఆమెను ప్రతి సంవత్సరం స్మరించుకొని సంగీత మహోత్సవమును, క్రైస్తవ విశుద్ధ సంగీత పండుగను కొనియాడు భాగ్యమును మాకు దయచేయుచున్నందుకు మీకు వందనములు చెల్లించుచున్నాము. ఆమె విజ్ఞాపన ప్రార్థన ఫలితముగా మేము మా వాక్కు క్రియలందు, మా ఆరాధనలయందు, మా జీవితమందు నీ నామ కీర్తిని సంగీతము ద్వారా వెల్లడి చేయనట్లు అనుగ్రహింపుడు. మా సిసిలియా అకాడమీని ఆశీర్వదించమనియు మేము మా ఓరిగల్లు పీఠములో నిన్ను సదా స్తుతించుచు సంగీత స్వరాలతో నిన్ను కొలిచి నీ యొక్క ఆధ్యాత్మిక అనుభూతిని పొందినట్లు అనుగ్రహింపము. నీ అద్భుత కార్యములను కూడా మేము సంగీతము ద్వారా స్వార్థలో ప్రకటించుటకు మాకు వరప్రసాదములు దయచేయుడు. నీతోనూ పవిత్రాత్మతోనూ కలసి గైగములు జీవించుచు పాలించు నీ కుమారుడును మా ప్రభు యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. మొదటి పట్టణము నిర్గమాకాండము 14వ అధ్యాయము వచనంలో 26 నుండి మరియు 15వ అధ్యాయము 3వ వచనం వరకు. అప్పుడే యావే మోషేతో, సముద్రం మీదికి నీ చేతిని చాపము, సముద్రము ఐగుప్తుల రథబలము మీద రౌతుల మీద తిరిగి పారును అని చెప్పెను. మోషే సముద్రం మీదికి చేతిని చాచెను. ప్రొద్దుబుడుచుచున్నప్పటికీ సముద్ర జలము యథాస్థలమునకు మరలి వచ్చెను. దానిని చూచి ఐగుప్తు దేశీయులు పారిపోచొచ్చిరి. యావే ఐగుప్తు దేశీయులను సముద్ర మధ్యమున పాడద్రోసెను. ఇజ్రాయేలులను వెంటాడుచు సముద్రమున ప్రవేశించిన ఫరో సర్వ సైన్యములనందలి రథములను రౌతులను తిరిగి వచ్చిన నీరు నిలువున ముంచివేసెను. ఫరో సైన్యములో ఒక్కడు కూడా బ్రతకలేదు. కానీ ఇజ్రాయేలు మాత్రము సముద్రములో పొడి నేల మీద ముందుకు సాగిపోయిరి. వారు కూడి వైపున ఎడమ వైపున నీరు గోడవలే నిలిచినది. ఆనాడు యావే ఐగుప్తు దేశుల బారిన పడకుండా ఇజ్రాయేలును కాపాడెను. ఇజ్రాయేలీలు సముద్ర తీరము మీద ఐగుప్తు దేశీయుల శవములను చూచిరి. ఐగుప్తు దేశీయులకు వ్యతిరేకముగా యావే ఉనర్చిన ఆ మహాకార్యమును ఇజ్రాయేలీలు కన్నులారా చూచిరి. కనుక వారు యావేకు భయపడిరి. యావేను ఆయన దాసుడుగా మోషేను నమ్మిరి. అప్పుడు మోషే
ఇజ్రాయేలుల యావే పేరిట ఈ గీతము పాడిరి. యావేని గూర్చి గానము చేయుదము. ప్రభువు మహావిజయమును సాధించెను. ఆయన గుర్రములను రౌతులను సముద్రమున కూలద్రోసెను. యావే నా బలము, నా ఆశ్రయము, ఆయనే నా రక్షకుడు. యావే నా దేవుడు, ఆయననే స్తుతింతును. యావే నా పితరుల దేవుడు, ఆయనను శాంగిలింతును. యావే యుద్ధశూరుడు, ఆయన పేరు ప్రభువు. ఇది ప్రభు వాక్కు. ఈశ్వరునికి వందనములు. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము, నన్ను కాపాడువాడు ఎన్నడు కొనుకడు నిద్రించడు. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము, నన్ను కాపాడువాడు ఎన్నడు కొనుకడు నిద్రించడు. ప్రభువే నాకు కోట. నా పూర్ణ హృదయముతో నిన్ను స్తుతింతును. నీ అద్భుత కార్యములెల్లా ప్రకటన చేతును. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము, నన్ను కాపాడువాడు ఎన్నడు కొనుకడు నిద్రించడు. ప్రభువే నాకు కోట. ఆపదలో నేనున్నప్పుడు నీ హస్తం కాపాడును. గాఢాంధకారములో నీ తోడు లభించును. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము, నన్ను కాపాడువాడు ఎన్నడు కొనుకడు నిద్రించడు. ప్రభువే నాకు కోట. నీ ఆలయమందు నేను కలకాలం వసింతును. ఆపద సమయములందు నేను ఎవ్వరికి భయపడను. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము, నన్ను కాపాడువాడు ఎన్నడు కొనుకడు నిద్రించడు. ప్రభువే నాకు కోట. నీ బడితయు నీ కోలయు నన్నెన్నడు కాపాడును. నా కాలము చెల్లిన పిదప నీ సన్నిధి వసింతును. ప్రభువే నాకు కోట, నా ఆశ్రయదుర్గము,
గారు వ్రాసిన క్రీస్తు సువిశేషములోని భాగము. ప్రభువా నీకు మహిమ కలుగునుగాక. లూకా సువిశేషము 1వ అధ్యాయము వచనములు 46 నుండి 56 వరకు. మరియమ్మ స్తోత్ర గీతం. అప్పుడు మరియమ్మ ఇట్లు పలికెను: నా హృదయం ప్రభువును స్తుతించుచున్నది, నా రక్షకుడకు దేవుని యందు నా ఆత్మ ఆనందించుచున్నది. ఏలయన ఆయన తన దాసురాలి దీనావస్థను కటాక్షించెను. ఇక నుండి తరతరముల వారు నన్ను ధన్యురాలని పిలిచెదరు. ఏలయన సర్వశక్తి మంతుడు నా ఎడల గొప్ప కార్యములు చేసెను. ఆయన నామము పవిత్రమైనది. ప్రభువు పట్ల భయభక్తులు కలవారి మీద ఆయన కనికరము తరతరముల వరకు ఉండును. ఆయన తన బాహుబలమును చూపి అహంకారుల దురాలోచనలను విచ్ఛిన్నము కావించెను. అధిపతులను ఆసనముల నుండి పడద్రోసి దీనులను లేవనెత్తెను. ఆకలిగొన్న వారిని సంతృప్తిపరచి ధనవంతులను వట్టి చేతులతో పంపివేసెను. మన పితరులకు అబ్రహామునకు అతని సంతతి వారికి తరతరముల వరకు చేసిన వాగ్దానము ప్రకారము తన కనికరమును బట్టి తన సేవకుడగు ఇజ్రాయేలునకు సహాయము చేసెను. మరియమ్మ 3 మాసములు ఎలిజబెతమ్మతో ఉండి పిమ్మట తన ఇంటికి తిరిగిపోయెను. క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. ప్రార్థించుదాము. సర్వశక్తి గల సర్వేశ్వర, నీవిచ్చిన సంగీత వరానికి వందనములు అర్పించుతున్నాము. దీనిని ఈ లోకంలో అన్ని రంగాలలో ఎన్నో విధాలుగా ఉపయోగించుకుంటున్నారు ప్రభా. నిన్ను స్తుతించి కీర్తించి ఆరాధించలేందు ఈ సంగీతమును విశుద్ధ సంగీతం ఉపయోగించుకొని ముఖ్యంగా మా దైవార్చనలో ప్రార్థనా సమావేశంలో నిండు హృదయంతో స్తుతించుటకు మాకు ఈ సంగీతం సహాయపడుగాక. క్రీస్తు ప్రభు నామమున వేడుకొనుచున్నాము. ఆమేన్. అమృతమే నీ హృదయం అర్పింతు నా సకలం. ఆత్మీయ సంగమమే ఈ కానుక ఫలము, ఈ కానుక ఫలము. అమృతమే నీ హృదయం అర్పింతు నా సకలం. నాలో విరిసిన నీ జీవం పదిలం చేసి అర్పింతు. సహోదరి సహోదరులారా, మీరును నేను అర్పించుతున్న ఈ దివ్య బలి పూజ సర్వశక్తి కల్పితైన సర్వేశ్వరునికి అంగీకారమగినట్లు ప్రార్థించండి. ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర శ్రీ సభ యొక్క ప్రయోజనముల కొరకును నీ కరుణ ద్వారా ఈ బలిని స్వీకరించుగాక. ఓ ప్రభువా, కన్య వేద సాక్షి అయిన సిసిలియమ్మను కొనియాడుచు మేము అర్పించి ఈ పనులు నీకు అంగీకార యోగ్యమగుగాక. ఆమె భరించిన బాధలలో పెలుగులాడిన తీరు, సంగీత స్వరముల తీరు నీకు ప్రీతి పాత్రమాయను. అటులనే మా జీవితమును కూడా నీకు ఆమోదయోగ్యమగునుగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభువు మీతో నుండునుగాక. మీ ఆత్మతోను ఉండునుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పియున్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము.
ప్రభువైన దేవ పావన పితా సర్వశక్తినితి సర్వేశ్వర మేము ఎల్లప్పుడూ నీ చోట నీ కృతజ్ఞతావందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మేము నీ పునీతులను సన్నుతించినప్పుడు నీ మహిమను మేము కొనియాడుచున్నాము. వారి శ్రమలందు శక్తివంతమైన నీ అద్భుత కార్యములు ప్రదర్శితమగుచున్నవి. నీవు కనికరించి వేద సాక్షుల విశ్వాసమునకు పరిమళమును, వారి అంకుటిత దీక్షకు స్థిరత్వమును, హింసల సమయమున సహనమును, ఊరటను దయచేసి తుదకు జయమును చేకూర్చువాడవు నీవే. కావున ఇహపరలోకమందల నీ సృష్టి జాలము నీకొక నూతన స్తుతి గీతమును ఆలపించుచున్నది. మేమును దూతల బృందములతో అనేకమే నిరతము నీ మహిమను స్తుతించుట ఎట్లనగా పరిశుద్ధ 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 ప్రభువని దూతల బృందం ఆనందముతో స్తుతులను పాడెను ఘనదేవునికి, స్తుతులను పాడెను ఘనదేవునికి. పరిశుద్ధ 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 ప్రభువని దూతల బృందం ఆనందముతో స్తుతులను పాడెను ఘనదేవునికి, స్తుతులను పాడెను ఘనదేవునికి. దూతల వలనే పరమదేవుని స్తుతులు, దూతల వలనే పరమదేవుని స్తుతులు. ధూపహారతుల ధూపములాగా మన పెదవుల నుండి పైకి వేయాలి, మన పెదవుల నుండి పైకి వేయాలి. పరిశుద్ధ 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 ప్రభువని దూతల బృందం ఆనందముతో స్తుతులను పాడెను ఘనదేవునికి, స్తుతులను పాడెను ఘనదేవునికి. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రతకు నీవే కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచా ప్రతిమాలుచున్నాము. ఏ విధమునవి మా కొరకు మా ప్రభుని యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు శిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పమునందుకొని కృతజ్ఞతా వందనములు చెప్పి త్రుంచి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని భుజింపుడు, ఏలయన ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధముగానే భోజనానంతరము పాత్రమునందుకొని మరలా నీ కృతజ్ఞతావందనములు చెప్పి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు, ఏలయన ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. విశ్వాస రహస్యము. నా కోసం జన్మించి మా కోసం మరణించి
నా కోసం జీవముతో లేచిన ప్రభువా, నా కోసం జన్మించి నా కోసం మరణించి నా కోసం జీవంతో లేచిన ప్రభువా, నీకే ఆరాధన, నీకే ఆరాధన, నీకే ఆరాధన, నీకే ఆరాధన. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమును సుఖీ అప్పమును రక్షణ పాత్రము నీకు సమర్పించుచున్నాము. నీ సముఖమును నిలిచి నీకు పరిచర్య చేయుటకు మమ్ము పాత్రలనుగా చేసినందుకు నీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీర రక్తములందు పాలివారముగా మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించి ఉన్న నీ శ్రీ సభను జ్ఞాపకముంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, మా ఉడుముల బాల పీఠాధిపతిని, గురువులందరితో పాటు మమ్మును నీ ప్రేమయందు పరిపూర్ణులను చేయుము. ఉత్థానమగుదుమ నమ్మకముతో చనిపోయిన మా సహోదరి సహోదరులను నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకముంచుకొనం. వారిని నీ దివ్య ప్రకాశములోనికి చేర్చుకొనం. మా అందరిపై దయచూపి దేవుని కన్నెతలేగు మరియ మాతతో, ఆమె భర్త అయిన పునీత యోసేపు గారితో, పునీత అపోస్తులతోనూ, పునీత సిసిలియమ్మ గారితోనూ, ఆది నుండి నీకు సేవ చేసిన పుణ్యాత్మలందరితో మాకు నిత్య జీవితములో భాగము దయచేయం. అప్పుడు వారితో కలిసి మేము నీ కుమారుడు యేసుక్రీస్తు ద్వారా నిన్ను స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తి గల పితయైన సర్వేశ్వరా, పవిత్రాత్మతో నేకమయ్యుండు నీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. కరుణాపురం డీనరీ చాలా పెద్ద డీనరీ. మన క్రైస్తవ బిడ్డలు అత్యధిక సంఖ్యలో ఉన్నారు. ఎక్కువ విచారణలు ఉన్నాయి, ఎక్కువ సంస్థలు కూడా. కనుక అన్నిటినీ దేవునికి అంకితము చేస్తూ దేవుని స్తుతించటంలో సంగీతం ఉపయోగించుకున్నట్లు, సువార్తను ప్రకటించడంలో ఈ ప్రాంతం అంతా కూడా క్రీస్తుమయం, క్రీస్తు స్వరాభిషేకం కావాలని కోరుకుంటూ పరలోక జపం భక్తితో ప్రార్థించుదాము. పరలోకమందున్న మా తండ్రి, నీ నామం పూజింపబడునుగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నానాటికి కావలసిన మాయను మాకు నేటికి అనుగ్రహింపుము. మా యొక్క అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను నీవు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము. ప్రభు, అన్ని కీడులను రక్షించండి. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదించండి. నీ దయవలన మమ్మ పాపమును నిముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడండి. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమనము నిరీక్షించుచుందుము. శాంతిని మీకు అనుగ్రహించుతున్నాను, నా శాంతిని మీకు కొసగుచున్నాను అని మీ అపోస్తలులతో పలికిన ప్రభు అయిన యేసువా, మా పాపమును లెక్కింపక నీ శ్రీ సభ విశ్వాసమును వీక్షింపము. నీ చిత్త ప్రకారం నీ సభకు శాంతిని ఐక్యతను అనుగ్రహింపము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభు నీ శాంతి సమాధానములు ఎల్లప్పుడు మీ అందరితో నుండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు క్రీస్తు సమాధానం తెలుపుకుంది.
సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల మా పాపములు పరిహరించు ప్రభువా మాకు దయ చూపుము సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల మా పాపములు పరిహరించు ప్రభువా మాకు దయ చూపుము సర్వేశ్వరుని ప్రియ గొర్రె పిల్ల మా పాపములు పరిహరించు ప్రభువా మాకు సమాధానము దయచేయుము దయచేయుము. ఇదిగో కడరా భోజనంలో దివ్య బలి పూజను స్థాపించి ఆనందముతో కీర్తన పాడి అపోస్తులతో పాడి వెళ్ళిన క్రీస్తు ప్రభు శరీరక్తములు వీరి విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, మీరు నా యొద్ద ప్రవేశించుటకు నేను పాత్రురాలిని కాను, కానీ నీవు ఒక మాట పలికినా నా ఆత్మ స్వస్థత పొందును. మధురం మధురం మన ప్రభుని విందు మనకై వేదించిన పరమ విందు మధురం మధురం మన ప్రభుని విందు మనకై వేదించిన పరమ విందు మనసార పొందుము ఆత్మానందపు విందు మనసార పొందుము ఆత్మానందపు విందు మానవాళిని ఐక్యము చేసే మానవాళిని ఐక్యము చేసే నిత్యానందపు విందు మధురం మధురం మన ప్రభుని విందు మనకై తెంచిన పరమ విందు మధురం మధురం మన ప్రభుని విందు మనకై తెంచిన పరమ విందు. ప్రార్థించుదము. ఓ సర్వేశ్వర, కన్యకయు వేద సాక్షి నేను భక్త సుశీలియమ్మకు రెండింతల విజయమును ప్రసాదించి పునీతుల మధ్యన ఆమె ఖ్యాతిని అధికము చేసితివి. ఈ దివ్య సంస్కార బలముతో దైవవాక్కుతో మేమును సైతానును ధైర్యముతో ఎదుర్కొని స్వర్గ మహిమకు పాత్రలు మగతముగాక. మా జీవితంలోను మా మరణములోను కూడా నిన్ను సంగీత ధనులతో స్తుతించు భాగ్యము దయచేయమని నీ సువార్తకే అహర్నిశలు ప్రయత్నిస్తున్న ప్రతి బిడ్డను ఆశీర్వదించమని ముఖ్యంగా ఈ కరుణాపురము నీనెరులోని గ్రామములను సంఘములను కుటుంబములను బిడ్డలను అందరినీ ఆశీర్వదించుడు. సంగీత సేవలో నిమగ్నమైన మా సంగీత అకాడమీని పునీత జోజప్ప గారి వలె జీవించుచున్న తండ్రులందరినీ వారికి మీ యొక్క ఆత్మీయ బలమును ప్రసాదించి కుటుంబములను పోషించు భాగ్యమును దయచేయుడు. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభువు మీతో నుండునుగాక. మీ ఆత్మతోను ఉండునుగాక.
సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మిమ్ము ఆశీర్వదించి కాపాడుదురుగాక. మన ఈ సంగీత మహోత్సవ బలి పూజ సమాప్తమైనది. వెళ్ళి క్రీస్తు సేవలో జీవించండి.